ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ದೈವಭಕ್ತಿ ಪ್ರಸಾರ ಮಾಧ್ಯಮ ದ್ವಾರಾ ಶ್ರೀಮದ್ ವಾಲ್ಮೀಕಿ ರಾಮಾಯಣ ಪ್ರವಚನ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಸ್ವಾಗತ, ಶುಭ ಸ್ವಾಗತ. ಆದೌ ರಾಮತಪೋವನಾನುಗಮನ ಹತ್ವಾ ಮೃಗಂ ಕಾಂಚನ ವೈದೇಹೀಹರಣ ಜಟಾಯುಮರಣ ಸುಗ್ರೀವ ಸಂಭಾಷಣ ವಾಲೀನಿಗ್ರಹಣ ಸಮುದ್ರತರಣ ಲಂಕಾಪುರಿ ದಾಹನ ಪಶ್ಚಾತ್ ರಾವಣಕುಂಭಕರ್ಣಹನನ ಏತದ್ಧಿ ರಾಮಾಯಣ ಯಃ ಕರ್ಣಾಂಜಲಿ ಸಂಪುಟೈರಹರ ಸಮ್ಯಕ್ ಪಿಬಾಚ್ಯಾದರಾತ್ ವಾಲ್ಮೀಕೇರ್ವದನಾರವಿಂದಗಳಿತಂ ರಾಮಾಯಣಾಖ್ಯಂ ಮಧು. ಜನ್ಮವ್ಯಾಧಿಜರಾ ವಿಪತ್ತಿಮರಣೈರತ್ಯಂತ ಸೋಪದ್ರವಂ ಸಂಸಾರಂ ಸ ವಿಹಾಯ ಗಚ್ಚತಿ ಭುಮಾನ್ ವಿಷ್ಣು ಪದಂ ಶಾಶ್ವತಂ. ಶ್ರೀಮದ್ ವಾಲ್ಮೀಕಿ ರಾಮಾಯಣ ಬಾಲಕಾಂಡ ಅಥ ಏಕಾದಶೋಧ್ಯಾಯ. ಈ ಏಕಾದಶ ಅಧ್ಯಾಯಂಲೋ 11 అధ్యాయంలో 30 శ్లోకాలున్నాయి. సుమిత్రుడు ఉపదేశాన్ని అనుసరించి దశరథుడు అంగదేశానికి వెళ్ళాడు. రోమపాదుడిని ఒప్పించాడు. శాంత ఋషి శృంగులను అయోధ్య తీసుకువచ్చాడు. ఈ సన్నివేశాలు భూయ ఏవ హి రాజేంద్ర శృణుమే వచనం హితం యథా సదైవ ప్రవర కథాయామేవమబ్రవీత్ ఇక్ష్వాకూణాం కులే జాతో భవిష్యతి సుధాత్మిక నామ్నా జరద్దశరథో నామ ಶ್ರೀಮಾನ್ ಸತ್ಯಪತಿಶ್ರವ ಸತ್ಯಪ್ರತಿಶ್ರವ ನಾಂನ ದಶರಥೋ ನಾಮ ಶ್ರೀಮಾನ್ ಸತ್ಯಪ್ರತಿಶ್ರವ. ಸನತ್ಕುಮಾರುಡು ಇಲ್ಲಾ ಚೆಪ್ಪಾಡು. ಮನಕು ಕಥ ಸನತ್ಕುಮಾರುಡು ಚೆಪ್ಪಿನಟ್ಟು ಮನಕ್ಕೆ ಪ್ರಾರಂಭದಲ್ಲಿ ಉಂದಿ. ಸನತ್ಕುಮಾರುಲು ವಾರು ಚೆಪ್ತುನಾರು ಅಂತೆ ಸನತ್ಕುಮಾರುಲು ವಾರು ಚೆಪ್ಪಿನಟ್ಟು ವಿಷಯಾನ್ನಿ ಸುಮಂತ್ರುಡು ದಶರಥ ಮಹಾರಾಜು ಚೆಪ್ತುನಾಡು. ಮಹಾರಾಜ, ನೇನು ಸನತ್ಕುಮಾರ್ಲ ವಾರು ಚೆಪ್ಪಿನ ಮಾತು ವಿನ್ನಾನು. ಅದೇಂಟಂಟೇ ಆಯನ ಚೆಪ್ಪಿನ ಮಾತು ಮೀಕು ಚೆಪ್ತುನಾನು ಪ್ರತ್ಯಕ್ಷ. ಇಕ್ಷ್ವಾಕು ಮಹಾರಾಜ ವಂಶಂಲೋ ದಶರಥುಡನೇ ಮಹಾರಾಜು ಮಹಾಪುರುಷುಡು ಉದಯಿಸ್ತಾಡು. ಅದನು ಧಾರ್ಮಿಕುಡು, ಶುಭಲಕ್ಷಣಾಲು ಕಲಿಗಿನವಾಡು, ಸತ್ಯಸಂಧುಡು. ಅದನಿಗೆ ಅಂಗರಾಜು, ಅಂಗದೇಶಪು ರಾಜು ರೋಮಪಾದುಡು. ಅದಂತೂ ಅತನಿಗೆ ಸ್ನೇಹ ಉಂದು, ಇದ್ದರು ಮಂಚಿ ಸ್ನೇಹಿತರು. ದಶರಥುಡಿಗೆ ಶಾಂತ ಅನೇ ಕುಮಾರ್ತೆ ಅನ್ನದು. ಈ ಅಂಗರಾಜು ಅನ್ನೋಟಿ ರೋಮಪಾದುಡು ಅಂತೇ ಅಸಲು ಪೇರು, ಆಯನ ಪೇರು ಚಿತ್ರರಥುಡು. ತಂದ್ರಿ ಪೇರು ಧರ್ಮರಥುಡು. ಆ ಧರ್ಮರಥನ ಕೊಡುಕು ಚಿತ್ರರಥುಡು. ಅಂದರೂ ರೋಮಪಾದ ಅಂತಾರೆ. ಅಂತೇ ಆಯನ ಪಾದಾಲ ಪೇರು ರೋಮಾಲನೇ ಕನಕ ರೋಮಪಾದ ಅಂತುಂಟಾರು ಪ್ರಸಿದ್ಧಿ. ಆ ರೋಮಪಾದನ ದಗ್ಗರಿಕೆ ವೆಳ್ಳಾಡು, ದೊಡ್ತಾಡು. ಇವನು ಜರಗಬೋಯ್ ವಿಷಯಾನ್ನ ಮುಂದೆ ಚೆಪ್ಪಾರು ಸಂತಕುಮಾರ್ಲು ಗಾರು. ಆಯನ ದಗ್ಗರಿಗೆ ಬೆಡ್ತಾಡು, ಅಡುಗುತಾಡು, ಧರ್ಮಾತ್ಮ ನಾಕು ಪುತ್ರ ಸಂತಾನ ಲೇದು, ಸಂತಾನ ಪ್ರಾಪ್ತಿಗೆ ವಂಶಾಭಿವೃದ್ಧಿಗೆ ಗೋತ್ರಾಭಿವೃದ್ಧಿಗೆ ಶಾಂತಾದೇವಿ ಭರ್ತ ಋಷಿ ಶೃಂಗುಲ ವಾರು ಉನ್ನಾರು ಕನಕ, ಮೀ ದಗ್ಗರ ಉನ್ನಾರು ಕನಕ, ಮೀ ಅನುಮತಿತೋ ನೇನು ತೀಸುಕೊಳ್ತಾನು. ಆಯನ ಚೇತ ಯಜ್ಞ ಚೇಯಿಸಾರಿ ಸ್ವಾಮಿ. ಓ ಮಿತ್ರಮಾ, ಆ ಮಾತಲು ವಿನ್ನಾಡು ರೋಮಪಾದುಡು. ಸಂತೋಷಿಸಾಡು. ತನ್ನ ಮಿತ್ರುಡು ಎಪ್ಪಡೂ ಏಮಿ ಅಡಗನೆವಾಡು, ಇಪ್ಪುಡು ಅಡುಗುತ್ತಾಡು ಅಡುಗುತ್ತಾಡು. ತಥಾಸ್ತು ಅನ್ನಟ್ಟ. ಸರೇ, ನೇನು ಪಂಪಿಸ್ತಾನು ಶಾಂತಾದೇವಿನಿ, ರೇಷ್ಣಗುರು ವಾರಿನಿ ಕೂಡ ಪಂಪಿಸ್ತಾನು. ವೆಂಟನೇ ಆಯನ ಪಂಪಿಸ್ತಾನಾಡು ದಶರಥುಡು. ಮನಸ್ತಾಪನ ಪೋಗೊಟ್ಟುಕೊನಿ ಸಂತೋಷಂಗಾ ತೀಸುಕೊಸ್ತಾಡು ವಾಡಿದ್ದರನ್ನ. ಯಜ್ಞ ಚೇಸ್ತಾಡು. ಅಲಾ ಯಜ್ಞ ನಿರ್ವಹಣ ಆಯನ ಚೇತಿ ಚೇಯಿಸ್ತಾಡು. ತತ್ಫಲಿತಂಗಾ ಆಯನಿಗೆ ಪುತ್ರಲಾಭಂ ಕಲುಗುತ್ತದೆ. ಆ ತರ್ವಾತ ಪುಣ್ಯಲೋಕ ಪ್ರಾಪ್ತಿ ಕೂಡ ಕಲುಗುತ್ತದೆ ಅಂತ ಮುಂದೆ ಚೆಪ್ಪಾರು ಆಯನ. ಈ ಯಜ್ಞಾನ್ನ ನಿರ್ವಹಿಸಿದ ದ್ವಾರಾ ತನಕ ಮನೋವಂಶಾಭಿವೃದ್ಧಿ ಕಲುಗುತ್ತದೆ. ಅಮಿತ ಪರಾಕ್ರಮಶಾಲು ನಲುಗುರು ಕುಮಾರರು ಪಡ್ತಾರಯ್ಯ ದಶರಥುಡಿಗೆ. ವಾರು ವಂಶಪ್ರತಿಷ್ಠೆ ಎನ್ಮಡಿಂಪಜೇಸ್ತಾರೆ. ಮುಲ್ಲೋಕಾಲು ಖ್ಯಾತಿ ಪೊಂದುತ್ತಾರೆ ವಾಳು ಅನಿ ಸನತ್ಕುಮಾರ ಮಹರ್ಷಿ ಪೂರ್ವಕಾಲಂಲೋ ಕೃತಯುಗಂಲೋ ಚೆಪ್ಪಾಡು ಈ ಕಥ. ಕನುಕ ಮಹಾರಾಜ, ಮೀರು ಪುರೋಹಿತರ ದ್ವಾರ ಕಾದು, ಮಂತ್ರುಲು ಪಂಪಕೂಡದು, ಪುರೋಹಿತರು ಪಂಪಕೂಡದು, ಮೀರು ವೇಳಂಡಿ ಸ್ವಯಂಗಾ ವೆಳ್ಳಿ ಸವಿನಯಂಗಾ ಋಷಿಶೃಂಗ ವಾರಿನ ಆಹ್ವಾನಿಸಂಡಿ. ದಶರಥುಡು ಎಂತೋ ಆನಂದಿಸಾಡು. ಇಲಾಂಟಿ ಮಂತ್ರಿ ಸಾರ್ಥಕನಾಮಧೇಯುಡು, ಸು ಮಂತ್ರ, ಮಂಚಿ ಮಂತ್ರಾಂಗ ಕರಿಗಿನವಾಡು, ಮಿತ್ರುಡು. ಸಂತೋಷಿಸಿ
వెంటనే ఆయన తన గురువుగారికి చెప్పాడు ఈ విషయం. ఏదైనా గురువుగారికి చెప్పకుండా చేయకూడదు కదా. వశిష్ఠుల వారికి చెప్పి ఆయన అనుమతి తీసుకుని తన ముగ్గురు భార్యతో 8 మంత్రులతో, 3 భార్యలు 8 మంత్రులు అందరితో కలిసి అంగదేశానికి వెళ్ళాడు. రోమపాద నగరానికి వెళ్ళాడు. అక్కడ సభలో కూర్చున్నాడు అద్భుతమైన తేజస్సుతో విరాజిల్లుతూ ఋషిశృంగుల వారు. దశరథ మహారాజు రావటం చూశాడు. రోమపాదుడు ఆయనకు ఆతిథ్యం ఇచ్చాడు. ఋషిశృంగుల వారికి చెప్పాడు, మహర్షి, ఎంత అల్లుడైన మహర్షి కదా, ఓ మహర్షి, నేను ఎవరో కాదు, నాకు మిత్రుడు, అత్యంత ఆప్తుడు మీ ధర్మపత్ని శాంతాదేవి, ఆయన కుమార్తెయే, నేను దత్త తీసుకున్నాను అని చెప్పాడు. సరే, వెంటనే విషయం చెప్తే బాగుండదు కదా. 7 రోజులు అక్కడ ఉన్నాడు దశరథ మహారాజు. ఆ విషయాలు ఈ విషయాలు మాట్లాడుకుంటూ మిత్రులు కదా. తర్వాత రామపాలుడితో చెప్పాడు దశరథుడు ఏకాంతంగా, శాంతాదేవి నా కుమార్తె కానీ ఇప్పుడు నీ కుమార్తె, ఋషిశృంగుడి భార్య, అంచేత దంపతులు నాతో పంపించవయ్యా, ఒకసారి నువ్వు అనుమతినిస్తే వాడు నేను తీసుకువెడతాను. వాడ ద్వారా ఒక అత్యద్భుతమైన కార్యక్రమం జరగాలి, మహత్కార్యం అని ఆయనతో చెప్పిన తర్వాత ఋషిశృంగు వారితో కూడా చెప్పాడు. ఆ మాట రామపాదుడు చెప్పాడు. దశరథుడు అడిగాడు, అయోధ్య నగరానికి రండి అన్నాడు దశరథుడు. మీరు అక్కడికి వెళ్ళండి అని రామపాదుడు అన్నాడు. తథాస్తు అన్నాడు ఋషిశృంగుడు. ఆ విధంగా దశరథుడు రామపాదుడు పరస్పర మైత్రిభావాన్ని సార్థకం చేసుకున్నారు. రామపాదుడి దగ్గర సెలవు తీసుకున్నారు. తన ముగ్గురు భార్యలతోనూ అష్టమంత్రిగణంతోనూ బయలుదేరాడు. ముందుగా దూతల ద్వారా చెప్పాడు, అయోధ్యా నగరాన్ని అలంకరించండి, ఋషిశృంగుల వారు వస్తున్నారు. నగరాన్ని పూలదండలతో వివిధ పతాకాలతో అలంకరించండి, పరిమళ భరితంగా ఉండాలి నగరం అంతా, పుష్పమాలతో అలంకరించండి అని దూతల్ని ముందుగా పంపించాడు. దూతలు వెళ్ళారు. రాజుగారు వస్తున్నారనే వార్తను చెప్పారు ప్రజలందరికీ. ప్రజలందరూ ఎంతో ఆనందించారు. నగరాన్ని అద్భుతంగా అలంకరించారు. శరవేగంగా అలంకరణ జరిగిపోయింది. మంగళధ్వనులు అద్భుతంగా వినిపిస్తున్నాయి. ఈ కార్యక్రమాలు వాడు చేస్తుండగానే ఆయన దశరథ మహారాజు శాంత ఋషి శృంగులను వెంట పెట్టుకుని నగరంలో ప్రవేశించాడు. సపరివారంగా స్వాగతం ఇచ్చారు. సేనాపతులు, సామంతరాజులు, పౌరులు అందరూ కూడా ఋషి శృంగుల వారికి, శాంతాదేవికి, దశరథ మహారాజుకు, ఆయన యొక్క ముగ్గురు భార్యలకు, అష్టమంత్రి సముదాయానికి స్వాగతం చెప్పారు. ఋషిశృంగుల వారికి అందరూ నమస్కారం చేశారు. అంతఃపురం చేరారు. ప్రత్యేకంగా శాంత ఋషిశృంగులను, ఎంత కుమార్తె అల్లుడైనా కూడా వాళ్ళను పూజించాడు, గౌరవించాడు. ఉచితాసమయ కూర్చోబెట్టాడు. ఋషిశృంగుల వారు పాద ప్రక్షాళన చేశాడు. శాంతాదేవి కూడా చాలా సంతోషించింది. ఎప్పుడో పసితనంలో అంగరాజ్యానికి వెళ్ళింది. అప్పుడు తనకు ఊహ తెలియదు. ఊహ తెలిసిన తర్వాత ఇదే అయోధ్య నగరం చూడటం, తండ్రి గారిని చూడటం అప్పుడు అలా ఉండేది, కన్నతల్లి కౌసల్యాదేవిని చూడటం ఇదే. దశరథ మహారాజు చాలా సంతోషించాడు. శాంతాదేవిని, ఋషిశృంగుల వారిని బంధు మర్యాదలతో గౌరవించారు. ఇక్కడ శాంతాదేవి, ఋషిశృంగుల వారు సంతోషంగా ఉన్నారు. దీంతో మనకు 11వ సర్గ పూర్తయింది. ఓం ఇతిహాసే శ్రీమద్ రామాయణే ఆదికావ్యే బాలకాండే దశమ సర్గ సమాప్త. ఆ తర్వాత మనం ఏకాదశ సర్గలో ప్రవేశిద్దాం. సర్వేభ్యః హనుమత్ సమేత శ్రీ సీత. ఇప్పుడు మనకు 11వ సర్గ పూర్తయింది. ఇది ఏకాదశ సర్గ సమాప్త.
అనంతర కార్యక్రమే ద్వాదశ సర్గే ప్రవిశామః. సర్వేభ్యః హనుమత్ సమేత శ్రీ సీతారామ లక్ష్మణ భరత చతుర్ఘ్న దేవానాం దివ్యానుగ్రహ ప్రాప్తిస్తూ సర్వేభ్యో శుభం భవతు. స్వస్తి.